자, 오늘은 드럼 세탁기를 하나 주워 왔습니다. 이걸 한번 뜯어가지고 안에 쓸 게 뭐 있는지 분리를 한번 해보도록 하겠습니다.
자, 세탁기 하나 분해를 했는데 지금 쓸만한 게 별로 없네요. 이거는 지금 난로 정도 만들면 되겠고, 이거는 지금 난로 다리바를 만들면은 될 것 같고, 이거는 지금 세탁기 못하는 다른 용도로 또 사용할 수 있겠고요. 옆에 또 이 작은 거는 이것도 못한지 릴레인지 모르겠습니다. 220V 내수 쪽에 들어가는 건데, 지금 내수 쪽에 들어가는 건데 지금 못한지 아니면 릴레이를 보러 가는 것 같기도 한데 못하 같기도 해요. 못하 같기도 하고, 이거는 계전기인데 전자석이고, 이거는 벨트, 이거는 여러 부품인데 이거는 별로 쓸 일이 없을 것 같은데, 일단 뭐 부품이나 빼 쓰던 거 해야 되겠고요. 지금 이쪽에 이제 전선들이 나와 있고, 지금 쇠가 나와 있는 게 이제 지금 부속들입니다. 뭐 볼트 너트하고 뭐 지금 빠져있는 거고, 이거는 고무라서 분리수거가 안 되기는 버려야 되는데 쓰레기로 버려야 되고, 지금 이거는 철이니까 분리수거 되고, 이거는 플라스틱이니까 분리수거를 해서 버려야 될 것 같아요. 그리고 지금 이걸 가지고 뭘 만들어야 될지 나중에 한번 시원할 때 한번 만들어 보도록 하겠습니다.